কিতাও করে দরকার নেই, না, সকল ইনে সাথে ধরানি। হাবিরে তুলিস। আমি অর্ধে ধরানি আনা, অর্ধে চা। আর কিত্তাও না, এ উরু। এটা না, সব না, তিন এরে। এরে সকলে ফিনিশ হয়েছে না, ওদের সকল দরকার। হ্যাঁ, হ্যাঁ। ও বলে দিচ্ছে। হ্যাঁ। যুগলজাস্মিন বক্ষোজৌ প্রণয়পীঠে বিলসিতস্নিগ্ধরঙ্গরাগাং শতকাষ্ঠলসুন্নিমাপরিতনকস্তুরিকাং নীলিমা। শ্রীখণ্ডৌ নখচন্দ্রকান্তির্লহরীনিভাচ্চ মাতর্নতে। শূনসিদ্ধাঙ্গুলে দলকলং জাতরাগং করাদে। শ্রীরাধায়াং কুঙ্কুমক্ষুদ্ররূপে ভক্তঃ সদা মধুনখমহাকুঞ্জকুঞ্জলং রক্তনালং চরণকমলং পাতু নৌ পুনরে। নারায়ণং নমস্কৃত্য নরং চৈব নরোত্তমম্। দেবীং সরস্বতীং ব্যাসং ততো জয়মুদীরয়েৎ। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ। পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। জয় জয় শ্রীচৈতন্য, জয় নিত্যানন্দ, জয় অদ্বৈত চন্দ্র, জয় গৌরভক্তবৃন্দ। জয় জয় শ্রীকৃষ্ণ চৈতন্য মহাপ্রভুর চরণে সাদরাং ভক্তিকাত করুরি। নিত্যানন্দ প্রভুর চরণে সাদরাং ভক্তিকাত করুরি। অদ্বৈত মহাপ্রভুর চরণে সাদরাং ভক্তিকাত করুরি। এবং শ্রী শ্রী গৌরাঙ্গ মহাপ্রভুর পারিষদবর্গ তথা ষোড় গোসাই হাবির শ্রীচরণে সাদরাং ভক্তিকাত করুরি। এবং আজিকার নামের আসরে সমবেত শ্রী হাবি থাকর বৈষ্ণব গিরিগিথানি হাবির শ্রীচরণে সাদরাং ভক্তিকাত করুরি। অসিতগিরিসমং স্যাৎ কজ্জলং সিন্ধুপত্রং সুরতরুবরশাখা লেখনীপত্রমূর্ভি যদি লিখিতং গৃহীত্বা, যদি লিখিত গৃহীত্বা শারদা সর্বকালং তদপি তব গুণানাং প্রাবমেহং ন জামি। শ্রোতা বৈষ্ণব গিরিগিথানি, আজি একাদশী উপলক্ষে আজিকার এ স্বর্গীয় কাকা গিরকর ভিটাগত আজি যে একাদশী উপলক্ষে ধর্মগ্রন্থ পাঠ এবং একাদশী উপলক্ষে যে ভগবান শ্রী গোবিন্দর গুণ কীর্তন করানি, নাম কীর্তন করানি, এহান মোর দেখি সাধারণ শৌ আগর যোগ্যতা নেই। একমাত্র বৈষ্ণবের কৃপা বলে। তার আগে আজিয়ে ভগবান শ্রী গোবিন্দর এ গুণ কীর্তনে আজি শ্লোক এহানাত মাতেছেতা। অসিতগিরিসমং স্যাৎ কজ্জলং সিন্ধুপত্রং সুরতরুবরশাখা লেখনীপত্রমূর্ভি যদি লিখিতং গৃহীত্বা শারদা সর্বকালং তদপি তব গুণানাং প্রাবমেহং ন জামি। অর্থাৎ অসিতগিরিসমং স্যাৎ মানে এ হিমালয় পর্বত এগ সমুদ্রহানার পানিহানার লগে মিশিয়া এতালো কালি হংকরল এবং সমুদ্রহানর পার এগলো পাত্রগ হংকরিয়া, কালির দোয়াতগ হংকরিয়া, লগে দেবরাজ ইন্দ্রর আঙর থংসিলে আসে বটখৈনাং জারর ডালাগলো কলমগ হংকরিয়া এবং পৃথিবী ইমারেল খাতাহান হংকরিয়া, যেদিনেত্ত ইমা শারদা অর্থাৎ সরস্বতী মা সৃষ্টি অসে ঔদিনেত্ত করি আজি পর্যন্ত সেই ভগবান শ্রী গোবিন্দর এ গুণাবলী এতা লেংকরিয়া আজি পর্যন্ত এ গুণাবলী এতা আজি এহানাত লমইল বুলিয়া সেই ইমা সরস্বতীয়ে মাতে নারেসে। তাই ঔ যে ভগবান শ্রী গোবিন্দর গুণ কীর্তন করানি, ধর্মগ্রন্থের সম্পর্কে গুণ কীর্তন করানি, মোর দেখি সাধারণ শৌ আগর বিন্দুমাত্র যোগ্যতা নেই। কিন্তু একমাত্র বৈষ্ণবর কৃপা বলে, বৈষ্ণবর আশীর্বাদের ফলে সেই ভগবান শ্রী গোবিন্দর আজিকার নামের আসরে হয়তো খানিয়ান কীর্তন করানি আশা থৌরি। তবে সেই বৈষ্ণব উতা কিসাদে তা বুললে সংক্ষেপে মাতেহেতা, মুহূর্তং মুহূর্তং দবা যত্র তিষ্ঠন্তি বৈষ্ণবা। সত্যং সত্যং পুনঃ সত্যং তৎস্থানং বৃন্দাবনং। আজি শাস্ত্রে মাতেরতা মি কুপাহান অথবা মি কুপাহানির সময় যদি ভগবান শ্রী গোবিন্দর নিংসিঙে গুণ কীর্তন করিয়া যে সাধু বৈষ্ণব জাগাহানাত পুলইয়া যদি ব্যাখ্যা করতারা, শ্রবণ করতারা, কীর্তন করতারা, ঔ জাগাহানাত কিন্তু সত্য সত্য পুনঃ সত্যহান ভগবান শ্রী গোবিন্দ উপেই বাস করের এবং ঔ জাগাহানি বৃন্দাবন বুলে মাতের শাস্ত্র। তা থকইয়া আজি এ বৃন্দাবন এহান সত্যিকারে শাস্ত্রের মতে যে আজি বৈষ্ণব যে আজি উপস্থিত অদেশি ভগবান শ্রী গোবিন্দ এবং একাদশী সম্পর্কে আজি যে গুণ কীর্তন করানি এবং শ্রবণ করানি সে তা থকইয়া আজি সেই বৈষ্ণব উতা কিসাদে আর কাহানে মাতেরতা, গুরু কৃষ্ণ বৈষ্ণব তিনে হয় এক দেহ। গুরু, কৃষ্ণ এবং বৈষ্ণব তিনে গিয়ে দেহ আগ। এবং সেই বৈষ্ণব উতা মহিমা কতি জবর এতা কিসাদে বুললেতে আজি ঔ বৈষ্ণবর আকাশের তারা যদি গণিবারে পারি, সমুদ্র এহানর পানি এতাও আমি কলসির মাধ্যমে আমি লেহা পারতাঙাই, কিন্তু পৃথিবীর রেণুহানও আমি গণে পারতাঙাই। কিন্তু এ বৈষ্ণবর মহিমা, বৈষ্ণবর গুণ কিন্তু নারতাঙাই কোনোদিন ব্যাখ্যা করানি। আজি ব্যাস আদি নিজে এ বাক্যহান মাতেরতা, কারণ গুরু কৃষ্ণ তিনে হয় এক দেহ। যেহেতু বৈষ্ণব গুরু কৃষ্ণ দেহ আগ বুলল হানতে সেই কৃষ্ণের দেহগ, সেই কৃষ্ণের গুণাবলী কোনো আগই ঔ গুণহান, ঔ মহিমাহানরে এপেইত আছে এহানাত লমইল বুলিয়া কারো মাতানির ক্ষমতা নেই। তা থকইয়া ঔ বৈষ্ণবর ঔ গুণহান মাতানির কারো ক্ষমতা নেই। তারও ঔ বৈষ্ণব উতা আজি ভগবান স্বরূপে আজি উপস্থিত অদেশি, আজি ঔ বৈষ্ণবের চরণামৃত অর্থাৎ হাবি সেই ধূলির ধারণ করানির লগে লগে হাবি মুক্ত ইয়া যারগা। তা থকিয়া ঔ বৈষ্ণবর গুণ, ঔ বৈষ্ণবের চরণে সাধারণ সরগ আজি গুণ কীর্তন করতে, নাম কীর্তন করতে অনেক ভুলভ্রান্তি থাইলে সব মনে করিয়া আজি শ্রবণ করে দেনার কা বারে বারে ভক্তি রাখে। শ্রোতা বৈষ্ণব গিরিগিথানি, আজি মহাভারত ধর্মগ্রন্থে যেবাকা যুধিষ্ঠির মহারাজ সিংহাসনে এমন দুঃখর আবেগে সিংহাসন আজি বহানি না করের এবং এ তার মনর দুঃখহান দূরেই করতে গিয়া অনেক উপদেশর পরে আজি ইপুথৌ ভীষ্ম গিরকরাং এ সৎ উপদেশ, এ রাজনীতি আজি এহান তাল করানির কা বুলিয়া যেবাকা গেলগা, জানার পরে আজি আকিয়ান আকিয়ান করে এ উপদেশ এতা দিয়া আজি ইপুথৌ ভীষ্ম গিরকে যুধিষ্ঠির মহারাজরে যেবাকা আনিয়া আহের সময় এহানাত আজি একাদশী সেই দিনহান, সেই মাহাত্ম্যহান আজি যুধিষ্ঠির মহারাজরাং ভীষ্মই আজি তুলিয়া ধরিয়া নেরতা। কিহান মাতে, ভীষ্ম বললেন, রাজা করহ শ্রবণ, পৃথিবীতে জন্মি পুণ্য আচরে যেজন। আজি যুধিষ্ঠির মহারাজরে উদ্দেশ্য করিয়া মাতিয়া নেরতা। কিহান মাতের, এ পৃথিবীর লামে আমি যে জরম অসি মানব জাতি, বা এ জীব এতা আজি অনেক পুণ্য কাম করিয়া, অনেক আচার আচরণের মাধ্যমে যে গিরকগ, যে জনগ আহের সামাজিকতা, সংস্কৃতি এবং কুসংস্কারেত্ত সুসংস্কারে পরিবর্তিত করিয়া যে আচার আচরণ করিয়া আহের, শুদ্ধ আচরণ করিয়া আহের, আজি ঔ গিরকগর এবং ঔ ব্যক্তিগর, ঔ সমাজর আজি কিহান একাদশীর মাহাত্ম্যে আজি শ্রবণ কর বুলিয়া শ্রোতা বৈষ্ণব গিরিগিথানি, আজি যুধিষ্ঠির মহারাজরে উদ্দেশ্য করে মাতিয়ার এতা যে সর্বপাপে মুক্ত সেই নিষ্পাপ শরীর অন্তে মোক্ষগতি লভে। শুনো যুধিষ্ঠির, আজি মাতেরহান কিহান, হাবি পাপেত্ত মুক্ত অইতই, অয়া যিতইগা, এ দেহগ নিষ্পাপ শরীরগ অইতই। কিহানর মাধ্যমে অইতইতা? সেই শুদ্ধ আচার আচরণের, সেই ধার্মিক ধর্ম কিহান, ধর্ম ইলতাই সৎ চিন্তা, সৎ কাজ করা, ঔহানরেই ধর্ম বুলে। যে গিরকগই সৎ চিন্তা করে পারেসে, যে গিরকগই সৎ কাম করিয়া যারগা, ঔগরেই, ঔহানরেই ধর্ম বুলে। তা থেকে এ ধর্মহান যে গিরকগই চেত করে ধরিয়া থর, ঔ শরীরগ নিষ্পাপ শরীরগ বুলে। ঔ শরীরগ নিষ্পাপ শরীরগ অয়া যদি থাইলেতে, ঔ অন্তে, অন্তিমকালে ঔ মোক্ষগতি পেইতই, ভগবান দর্শন পেইতই, গোবিন্দ দর্শন পেইতই, এহান অনিবার্যহান। আজি এহান তুলিয়া ধরিয়া আনেরতা যুধিষ্ঠির মহারাজরা এবং আরাকউ মাতেরহান কিহান, আজি এ সংসারে আয়া, অসার সংসার এহানাত অনেক সমস্যায় জর্জরিত। এ অসার সংসারে একমাত্র অনেক সন্ন্যাস ধর্ম আছে, গৃহস্থী ধর্ম আছে, ধর্ম কয়েক প্রকার আছে, তারপরও হাবিত্ত শ্রেষ্ঠ ধর্ম গ্রন্থ মাতেরতা গৃহস্থী ধর্ম। এ গৃহস্থী ধর্ম শ্রেষ্ঠ ধর্ম কিয়া মাতের? হে যুধিষ্ঠির, আজি এহান মাতিয়া আনেরতা, গৃহস্থী ধর্ম এহানরকা মাতিয়া আনেরতা, আজি এমন ধর্মহান নিজর কার্যকলাপ এতা হাবির মাধ্যমে আজি পরোপকার বিষয় এহানাত নিয়ামপারা জোর অর। কিসাদে বুললেতে আজি মি যে কাম আহান করাত যিতৌগা, যে ব্যক্তি আগ যে কাম আহান যদি করাত যারগা, আজি যদি আমি খেতি আহান যদি করাত যারগা, সেই খেতি করানির পরে, এ মানব জাতি খেতি করানির পরে, এ খেতির মাধ্যমে অনেক জীব এহানর মাধ্যমে তানু নিজর জীবিকা নির্বাহ করে পারতারা। এ জীবিকা নির্বাহ করানিহানর কারণে আজি এ মানব জাতির কারণে পরোপকার আহান প্রকাশ অর। এ পরোপকার এহান একমাত্র বেশিরভাগ দেখা যায় তা গৃহস্থী ধর্মে প্রকাশ অর। কিন্তু সন্ন্যাস ধর্মে যদি যারগা, তাইলে হাবি শূন্য ত্যাগ করিয়া শুধু ভগবান ভগবান বুলানির কারণে, শুধু ভগবান ভগবান বুললে শুধু চালাক মরে না পেইতেই, যেহানর কা বুলিয়া আজি সত্য ত্রেতা দ্বাপরে, আজি সত্য ত্রেতাত কত মহান যোগী ঋষি মুনি ঋষি, কত মহান ভক্ত আজি ভগবান শ্রী গোবিন্দরে নিংকরিয়া তপ জপ করিয়া কোটি কোটি জনম চিন্তা করিয়া তপস্যা করিয়া থানা সত্ত্বেও সেই গোবিন্দরে দর্শন পানারিয়া আজি ত্রেতা যুগে আজি অনেক বনে জঙ্গলে সেই রাম প্রভুরে ভগবানরে ভক্তি করলা, আমি প্রভুরে দর্শন না পেয়া এতদিন আসিগো বুলে যেবাকা অনুরোধ করলা সময় আহানাত অনেক যোগী ঋষি মুনি ঋষি মহান জ্ঞানী আহ্বান করল তা শ্রী রাম প্রভুয়ে যে আজিকার দিনে তুমি মোরে দর্শন পানা এবং মোর লগে থানা, মোরে চরণ দর্শন করানি যে ভিক্ষাহান, এ ভিক্ষাহান মি এবাকা তোমারে গ্রহণ করে নারুরি। হ্যাঁ, তোমারে মি একখান মাতে পারুরি, দ্বাপর যুগে তুমি গাছ বৃক্ষ লইয়া উদ্ভিদর মাধ্যমে বৃন্দাবনে গিয়া তুমি এসাদে ভক্ত লইয়া আজি যে গাছ বৃক্ষর মাধ্যমে তুমি থাদেইগা, সেই বৃন্দাবনে মি আইতৌ উদিন তোমার লগে সেই চরণ অথবা মি তোমার যে চাহিদা ওতা মি তোমারে ওতা মি পূরণ করানির চেষ্টা করতৌ। কিয়া আজি এহান আহিলতা? আজি ইপুথয় ভীষ্ম গিরকর যে উদ্দেশ্য মতে আজি এহান তুলিয়া আহেরতা যে আজি প্রকাশ অরতা যে গৃহস্থী ধর্মর গিরক আগই সুজাভাবে ভগবানরে সম্পর্ক করে পারেসে, ভগবানরে লগে লগে পা পারেসে, কিন্তু সন্ন্যাসী ধর্ম হাব্বিতা ত্যাগ করে যে গেছেগা গিরক উগর পরোপকারর শব্দগত দূরিয়া থানার কারণে। কারণ ভক্তগর পিছে থাউরি তা মি ভক্তগর আগে না থাউরি বুলে সবসময় ভগবানে। তা তো কইয়া ভক্তগর পিছে থাইতে গেলেগাতে সবসময় পইলাই গৃহস্থী ধর্ম শ্রেয়। তা তো কইয়া আজি শাস্ত্রে মাতেরতা সেই ধর্মর মধ্যে গৃহস্থী ধর্মের যে গিরকগ থাইয়া ভগবান শ্রী গোবিন্দরে মরে যেগই হাবি কাম কাজ করানির পরে শুধু বেলাখান অথবা দুই বেলা তিন বেলা নিয়াম হইলে এ ত্রিসন্ধ্যার ভিতরে যদি কেবলমাত্র জল ফুটি তুলসী পাতা আনর মাধ্যমে যদি তুলসী পুঙর গুড়িগত বইয়া যদি মোরে আখরুম যদি নিংসিং হইলে, তাইলে ঔহান মি লগে লগে ঔ গিরক উগর, ঔ জাতি, ঔ গিরক উগর, ঔ চিন্তাধারা উহান, ঔ ভক্তি উহান, ভজন Wuhan me স্বীকার করুরি বুলে। তা থকইয়া আজি এরে যে গৃহস্থী ধর্মের মাধ্যমে যে আজি যে তি যে সংসারর নিয়ম অনুসারে যে ধর্মযুদ্ধ আহান করিয়া আজি যে তোর ভারহরণ আহান অইয়া গেলগা, এহান ভগবানর অলৌকিক লীলাহান। তা থকইয়া আজি খুব করে হুনিয়া যাগা, সে একাদশীর আরাকো মাহাত্ম্যহান কিহান, আজি মাতিয়ানেরতা যুধিষ্ঠির মহারাজরে আজি ইপুথ ভীষ্ম গিরকে মাতেরহান।